สวัสดีทุกท่าน ก็เริ่มก่ออิฐบล็อกกับตาไทยนะทุกท่าน แล้วทีนี้ก็ขึงเชือก จื่อไว้ แถวแรกต้องใส่ก้อนเต็ม แถวที่สองจั่งตัด ก้อนเต็ม มันจะไม่ลงตัวตรงไหน เฮาก็ไปตัดใส่ตรงปลายแจใดแจหนึ่งก็ได้ ตาไทย พี่น้อง ลาวสิใส่เคิ่งก้อน แจพุ้น ยังบ่ฮู้เลยว่ามันสิลงโตส่ำใด เลยสิใส่เคิ่งก้อนแล้ว เอา เถียงกับตาไทยแต่เช้า พี่น้องเอ้ย แต่ละมื้อแต่ละเดย์ ได้การอยู่บ่ตาไทย เอาพวกหัวเนี่ยให้มันใกล้เคียงตรงเชือกมากที่สุด เดี๋ยวมันสิ โตต่ำโตสูงอะนะ ต้องปรับให้มันส่ำๆ กัน เคาะนำเลย ได้การ มื้อดัง จะบ่ลงกะเคาะ เนี่ย กูบ่ตัดหม่องอื่น ฮะ โอ้ พ่อใหญ่นี่ ข้อยเฮ็ดก่อนเจ้าเด้ บ่ โอ้ มันไปอยู่ซ่องพุ้น ไป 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 โอ้ย น่ะ เข้าดังเลยบัดนี้ สมน้ำหน้า ฮู้ อย่ามาอยู่ซ่องใกล้กันหลาย ไป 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 ไปอยู่ซ่องพุ้นแล้ว มันต้องได้เฮ็ดคือเก่าหั่นล่ะ เฮ็ดคือเก่า มันก็จะบ่อยู่ใกล้กัน ตัดจั่งใด๋ฝุ่นจะเข้าเจ้าของ ตัดให้ฝุ่นเข้าเจ้าของก็เลยเงิดหลาย โอ้ ตายยัง ว้าว มึงเนี่ย สายตานี่คือเยอะเหมือนแท้ งานตะปูนเหนียวบาด ฝนตกแล้วบัดนี้ ได้เรื่องตัววะ ใส่มันกวนอยู่นะ เนาะ อิหยัง เหล็กบ่ เออ ใส่กวนได้ก็ดี แถวที่สองยังใส่นะ มันใส่ตั้งแต่แถวแรกโพด แถวที่สองยังใส่ แถวนี้ยังบ่ทันได้ใส่ดอก มันดีอยู่แต่มันเปลือง ส่วนหลายเขาบ่ใส่ดอกแถวแรกนะ เขาบ่เคยใส่จักเทื่อแถวแรก มีแต่แถวที่สอง โอ้ย ผู้ใดดูเรื่อง ดูแต้มใส่เดียว ใส่หลาย ใส่หลาย ดีอยู่มันเปลือง แข็งแรง ต้องใส่แถวที่สองเอา เหล็กหยัง ไอ้ครอบเสาห้อง ไอ้ของเก่านะ อยู่พุ้นแหละ จะเอาไปพุ้นหมดแล้ว แม่นบ่ เออ อยู่นี่บ่มีบ่ คือยังข่อยเอาวาง เออ วางก็ใส่หมดแล้ว บ่ได้ใส่เด้ บ่ได้เอาไปเด้ จักแม่นบ่แม่นเว้าเลย ข่อยย่างไปอีก เสียเมื่อยซื่อ เด้อเปิด